ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ของวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของวัดฝายหิน และในช่องเฟซบุ๊กของญาติโยมญาติธรรมตี้ได้เข้ามาแล้ว กดแชร์ กดไลก์ ส่งสัญญาณไปในกลุ่มเปื้อนๆ ในต๋อนนี้ตางหน้าเฟซหน้าจอก็มีคุณโยมสุปราณี รูมา คุณโยมทองคำ ทิวงศ์คำ โยมปี้หมอมัทนา อำพันธ์ ได้เข้ามาติดต๋ามฮับชมตางเฟซบุ๊กอยู่ในเวลานี้ ก็อนุโมทนาขอบคุณกับทุกท่านเน่อ กดแชร์ กดไลก์ ส่งสัญญาณไปในกลุ่มเปื้อนๆ ตวย ตลอดจ๋นถวายก๋านต้อนฮับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณรเน่อ จุ๊ต๋นจุ๊องค์ ตี้ได้เข้ามาชม เข้ามาฟังตางเฟซบุ๊ก เฟซไลฟ์อยู่ในขณะนี้ ปะกั๋นวันนี้ก็เป๋นวันพระวันศีล วันมหาอุโบสถศีล ศีลใหญ่ศีลหลวง เป๋นวันเดือน 8 ดับ วันนี้เดือน 8 ดับ ก็เป๋นวันพระวันศีลใหญ่ ก่อนตี้จะได้ฟังน้ำฟังธรรมนั้น ตางรายก๋านก็เป๋นประจ๋ำ ถ้าปะกั๋นวันพระวันศีล เฮาก็จะได้ร่วมกั๋นไหว้พระนบธรรม สมาทานศีล ไหว้พระนบธรรม พระธรรม แล้วก็สมาทานศีล แล้วก็จะได้ฟังน้ำฟังธรรมกั๋น โอกาสบัดนี้ ก็เจิญจวนสาธุชนญาติโยมทุกท่านเน่อ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด พร้อมกั๋นไหว้พระนบธรรมแล้ว สมาทานศีล แล้วก็ก้อยฟังน้ำฟังธรรมกั๋นเป๋นลำดับไป ณ โอกาสบัดนี้ ท่านตี้ได้เตรียมขันข้าวตอกดอกไม้ ก็ยื่นยงองค์ก๋าน ปู๋จมปู๋จาเน่อ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระเข้าเฝ้าพระผู้มีพระภาคเจ้าแล้ว ต่อนี้ไปตั้งจิตตั้งใจ๋สมาทานฮับศีลเน่อ เจริญปอน ปี้อ้ายฟ้ารุ่งจงเจริญ ฮับศีลพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาทิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย วันนี้วันพระ วันมหาอุโบสถศีล ตุ๊ลุงได้นำปาสาธุชนญาติโยมทุกท่าน ทั้งจากสถานีวิทยุและตางเฟซบุ๊ก ปากั๋นเข้าเฝ้าพระผู้มีพระภาคเจ้า โดยก๋านไหว้พระนบธรรมแล้ว ก็ได้หื้อศีล ญาติโยมก็สมาทานฮับศีล เปื้อนำไปเป๋นข้อวัตรปฏิบัติ ศีลห้าข้ออันเป๋นหลักแห่งมวลมนุษยชาติ ถ้าทุกชาติทุกภาษามีศีลห้าเหมือนกั๋นหมด เฮาก็จะอยู่กั๋นอย่างร่มเย็นเป๋นสุข ก็คงจะบ่มีก๋านรบราฆ่าฟัน คงจะบ่มีก๋านฆ่าสัตว์ตัดชีวิต บ่มีก๋านฉกชิงวิ่งราวปล้นจี้ เหล่านี้เป๋นต้น เพราะเฮามีศีลมีธรรมกั๋น เปิ้นตึงบอกว่าศีลธรรมไม่กลับมา โลกาจะวินาศ วินาศบ่วินาศ ญาติโยมตังหลาย ก็ลองพินิจพิเคราะห์พิจารณาดู บ่ต้องเอาอดีตจาติปางก่อน ลองเอาจาติปัจจุบันเนี้ย ย้อนหลังไปเมื่อ 20-30 ปี๋ตี้ผ่านมา แล้วนำมาเปรียบเทียบ ในช่วง 20-30 ปี๋ โลกยังบ่วิวัฒนาการก้าวไก๋ หูติ๊บต๋าติ๊บยังบ่มี แต่วิถีชีวิตความเป๋นอยู่ ถึงแม้นจะลำบากร่างก๋าย แต่จิตใจ๋นั้นเต๋มเปี่ยมไปด้วยคุณธรรม มีก๋านสงเคราะห์อนุเคราะห์จ้วยเหลือจุนเจือซึ่งกั๋นและกั๋น ดังตี้เปิ้นว่า พริกมีบ้านเหนือ เกือมีบ้านใต้ จ้วยเหลืออนุเคราะห์ซึ่งกั๋นและกั๋น เสียสละประโยชน์ส่วนต๋น เปื้อประโยชน์ส่วนรวมเป๋นจ๋ำนวนนัก แต่มากาลปัจจุบันถึงแม้นเครื่องมือสื่อสารอะหยังต่างๆ จะเจริญก้าวไก๋ คนเฮาจะได้ศึกษากั๋นจั้นสูงๆ ขึ้น แต่ก็ใจ้ว่าความเป๋นอยู่จะดีขึ้น มีก๋านเอารัดเอาเปรียบ มีความข่มเหงเต่งแป๊ ยิ่งฮู้ ฮู้ในตี้นี้ ถ้านำมาใจ๊ก็ดี แต่เอาไปใจ๊ในตางตี้ผิด บ้านเมืองเฮาก็เดือดร้อน เมื่อก่อนนั้น ด็อกเตอร์มีบ่นัก ด็อกเตอร์มีบ่หลาย ก็จบมอก ป.4 ป.6 เจ้นป้อเจ้นแม่เฮาก็บ่มี บ่ได้จบด็อกเตอร์ บ่จบ ป.6 บางพ่องก็มอกอ่านออกเขียนได้ แต่สามารถดำรงชีวิตตลอดรอดฝั่ง เลี้ยงลูกเลี้ยงเต้าได้เป๋นโหลๆ แต่ปัจจุบันนี้ลูกคนสองคนก็เดือดร้อน แม้กระทั่งตั๋วเก่าก็แทบจะเอาบ่รอด เพราะฉะนั้นญาติโยมตังหลาย ศีลธรรมกำสอนของพระพุทธองค์ เป๋นหลักสัจธรรมยืนยงมาได้ 2,564 ปี๋เข้ามาแล้วเน่อ วันนี้วันพระ ขอหื้อทุกท่านได้ชำระจิตใจ๋หื้อสะอาดหมดจด และแหมประก๋านนึ่ง ดังตี้อาตมาภาพตุ๊ลุงได้รณรงค์เจิญจวนพุทธศาสนิกชนเฮาทุกท่าน วันพระวันศีล ถ้าเป๋นไปได้ ก็ขอเจิญจวนทุกท่านได้นุ่งขาวห่มขาว อยู่บ้านอยู่จองก็ดี ไปวัดไปวาก็ต๋าม หรือไปตี้ไหนก็ต๋าม วันพระเฮานุ่งขาวห่มขาว แล้วญาติโยมตังหลายลองหลับต๋านึก โอ้ ไปตี้ไหนก็หันญาติโยมศรัทธานุ่งขาวห่มขาว ขาวเผือกขาวเผือก เถิงแม้นว่าในด้านก๋านปฏิบัติมันจะไปบ่เถิง อย่างเขาว่าขาวซาลาปงซาลาเปา มันจะเปาก็จ้างเต๊อะ เถิงแม้นจะเป๋นซาลาเปาก็เป๋นเปาบุ้นจิ้น ปี้อ้ายฟ้ารุ่งก็เหมือนกั๋นเนาะ เฮาต้องเริ่มตั้งแต่บัดนี้ เริ่มรณรงค์กั๋นตั้งแต่เดี๋ยวเนี้ย วันนี้วันศีล เฮาซื้อชุดขาวไว้ จะเป๋นขาวจาใดก็ได้ นุ่งขาวห่มขาว เฮาผ่ออย่างปี้น้องคนจีน ปี้น้องคนจีน ปี้น้องชาวจีน ญาติโยมคนจีนเปิ้นน่ะ เวลามีญาติปี้น้องเสียชีวิตลง ประเพณีของปี้น้องจีนเปิ้นจะนุ่งขาวหมด ตั้งแต่ลูกเล็กเด็กแดง ผ้าโพกหัวก็เป๋นสีขาว เป๋นวัฒนธรรมตี้เปิ้นปฏิบัติกั๋นมา ของเฮานี้จะเป๋นแก๋งแค จะนุ่งขาวเนาะก็กั๋วเปิ้นว่า อันคนจะว่าญาติโยมตังหลายบ่เยียะหยังหื้อเขาสักอย่าง เขาก็ตึงว่า บ่ต้องไปเอามาสนใจ๋หยัง ดีชั่วอยู่ตี้ตั๋วเฮาเนี่ย ถ้าเฮาฮู้ คนอื่นว่าเปิ้นก็บ่ใจ้มาจ้วยหยังเฮาได้เนาะ เพราะนั้นวันนี้วันพระวันศีล ตุ๊ลุงขอฝากสิ่งเหล่านี้ไว้ตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของจันตะกุมารจาดก ตี้ได้นำมาเตสน์เตสนาหื้อต้านสาธุชนญาติโยมตังหลายก็ผ่านไปได้หกเจ็ดผูกละ ได้ผ่านได้ไปหกเจ็ดผูก ก็ยังมาเถิงต๋อนตี้ตางโพธิสัตว์เจ้าจันตะกุมาร พร้อมตึงมเหสี พร้อมตึงแม่ ก็ได้ไปอ้อนวอนขอพญาทศวดี ว่าก๋านกระทำพิธีกรรมเช่นนี้ มันเป๋นสิ่งตี้บ่ถูกต้อง บ่ใจ้หนตางตี้จะรอดป๊น หลุดป๊น ก็พร่ำพรรณนาขอหื้อป้อพญาได้ยกเรื่องราว หรือว่าได้ล้มเลิกกิจกรรมตี้จะปู๋จายัน โดยก๋านฆ่าลูกฆ่าเมีย ฆ่าลูกฆ่าเต้า ฆ่าญิงฆ่าจายเหีย พญาก็เบิดๆ ก็คล้อยต๋าม เบิดๆ ก็ฮึดปิ๊กเอาเหมือนเก่า อย่างตี้ได้บอกไป ล้อแหละ ล้อแหละ เป๋นไม้หลักปักขี้เลนน่ะ เบิดก็เจื้อ เบิดก็บ่เจื้อ ใผอู้ต๋านึ่งก็เจื้อหมดน่ะ วันนี้ก็ลองมาฟังกั๋นต่อว่า สุดท้ายแล้วป้อพญาทศวดีจะล้มเลิกกิจกรรม หรือว่าล้มเลิกวิธีนี้ก่อ หรือว่าเรื่องราวจะเป๋นจาใด เจิญญาติโยมตังหลายเนาะ ต้านตี้ไปวัดไปวา ก็ใส่ขันดอกขันดวงแล้วก็ฟังไปตวยก็ได้ แต่ส่วนมากแล้วช่วงนี้เป๋นช่วงโควิด แต่ละวัดแต่ละวาก็จะใจ๊แบบใส่แล้วก็ปิ๊ก ตี้วัดวังสิงห์คำนี่ก็เหมือนกั๋น ญาติโยมก็มาไหว้พระ ใส่ขันดอก ใส่ข้าวใส่น้ำ เสร็จแล้วก็ปิ๊ก แถมสักเบิดก็หื้อปอนตางอากาศ ก็ญาติโยมตี้ไปวัดไปวาก็เหมือนกั๋นเนาะ หรือว่าบ่ได้ไปวัดก็เจิญทุกท่าน กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ฟังน้ำฟังธรรม จันตะกุมารจาดก ผูกตี้ 8 ต๋อนตี้ 2 และถ้ามีเวลาก็จะขึ้นผูกตี้ 9 ปอควรแก่กาลเวลา ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ ตี้ได้ปากั๋นสู่อยู่ถ้าดาฟังยังรัสธรรมเตสนา จันตะกุมารจาดก ลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ้าดาฟังต่อไปไปนานี้แลนา ในขณะนั้นไส้หนอพระตี้ไหว้ จันตะกุมารก็มายอมือสัน ตั้งเกล้าไหว้แม่เจ้าเตวี ว่าสายสะหลีเหย แม่เจ้า แม่ก็มาเลี้ยงลูกแต่ยามแดง แม่ฮักแป๋งแฝงเฝ้ายังลูกเต้าจุคืนวัน มีใจ๋หวั่นจ้องหอยแต่ลูกน้อยใส่ใจ๋ ยามเป๋นหวัดไอเมื่อยไข้ แม่อยู่ไก๋รุมราม ยามลูกเววาฮ้องไห้ใจ๋ แม่เอาไม้อาวรณ์ ยามนั่งนอนเตียวย่าง แม่บ่ห่างหนีไก๋ แม่ขัดสีใคร่ป้อนข้าวจุค่ำเจ๊า เจยโจมปานกิ๋นนมบ่ผ่อน ยามลูกน้อยอ่อนเววา แม่สอนจ๋ากล่าวอู้ สอนหื้อฮู้หันใส ว่าใจ๋คนใดเป๋นป้อ มีกุณปานป้อนำนา คนใดนาเป๋นแม่ตั้งเฒ่าแก่ เอาลุงหื้อฮู้สูงฮู้ต่ำ ใคว่เสียงซ้ำดีหลี กุณแม่มีมากกว้าง บ่อาจอ้างจ๋าไข ลูกจ๋ำเริญวัยขึ้นใหญ่ บ่ตันได้แตนกุณ บ่ได้ก้ำหนุนแม่เจ้า อันเลี้ยงลูกเต้าเมินมา บัดนี้นา บาปฮ้ายมาตอบสายต่อจ๋น หื้อพญาต๋นเป๋นป้อ บ่กึ๊ดต่อไปยาว เต้าจักสาวเอาสั้น จักเอาดาบบั่นตัดคอ แห่งสบลูกน้อย หื้อกลาดกลอยวำวาย ลูกเตี้ยงได้ต๋ายม้วยมอด บ่ห่อนรอดยาวไป กรรมอันใดใหญ่น้อย อันจะถอยมัวดำ คือกายกรรมหึกหยาบ วจีบาปจังไร มโนนัยหยาบจ๊า อันตั๋วข้าบุตรา ได้กระตำมาล่วงแล้ว ขอแม่แก้วจอมขวัญ ได้วางปั๋นผายโผด งดเว้นโต้ษวางต๋าม ขออย่าเป๋นกรรมบาปกล้าติดตั๋วข้าคำจาย ขอหื้อหายเสี้ยงขอด หื้อลูกปลอดหมดสาย แต่นี้ไปเป๋นเก๊า ขอแม่เจ้าเตวี อยู่สวัสดีเตี้ยงมั่น อย่าด่วนสั้นมรณา จุมโรคาพยาธิจุ่งกล้ากลาดเสียต๋น เคราะห์กังวลใหญ่น้อย อย่ามาจ่องหอยต่อปาน จุ่งอยู่สำราญเตี้ยงเต้า ตุ๊กค่ำเจ๊าคืนวันแด่เต๊อะ กั๋นจันตะกุมาร กั๋นจันตะกุมารต๋นองอาจ กล่าวเสียงขาดเวที นางโคตมีผู้แม่โศกตุ๊กข์แผ่ตกถม ใจ๋ขี่ขมไม้หมาด น้ำต๋าหยาดไหลปัง กอดเอายังลูกไทยริร่ำไห้จะไข ว่าดูราสายใจ๋เหย ลูกแม่ แม่เลี้ยงลูกแต่เมินมา บ่หันบุตต๋าลูกเต้า เยียะกรรมบาปเศร้ามัวดำ ก๋ายเยียะกรรมถอยไร้ แม่ก็บ่ได้เกยหัน กำไขปันหยาบจ๊า กำปากกล้าจ๋าแข็ง แต่ยามแดงเถิงใหญ่ แม่ก็บ่ได้เกยฟัง กั๋นปางหลังล่วงแล้ว ต๋นลูกแก้วองค์คำ ได้กระตำก่อไว้ กรรมนั้นไล่ตวยมา แม่ขอวางลา ปลงปล่อยหื้อเสี้ยงซ้อยสุดกลำ ดูราบุญนำเหย ลูกแม่ แม่ตุ๊กข์นักแก่เหลือหลาย กั๋นลูกต๋ายมูบมู แม่เตี้ยงบ่อยู่เถิงนาน ย้อนหมองผานไม่เอา จุค่ำเจ๊าแลงงาย แม่เตี้ยงต๋ายคว่ำหน้า จอมลูกหน่อลาบ่สังกา ราชมารดายศใหญ่ ลองล่ำไห้ใค่จ๋า เซิ่งหน่อปุทธายอดซอย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตัสมิง คเน ในกาละนั้นเล่า นางหน่อเนาจันตาเตวี อัคคมเหสี ฮ่วมอาสน์แห่งเจ้าน้อยนาถจันตกุมาร ตุ๊กข์ตกปานถังต้อง เต๋มแห่งห้องหอระไทย ริร่ำไรฮ้องไห้ใจ๋ปั่นไหม้หน่อเววา ปอน้ำต๋าเป๋นเลือด บ่แห้งเหือดหมายหาย ย้อนเสียดายบ่แล้ว ยังเจ้าหน่อแก้วอุปราชา อันเป๋นสามิกาฮ่วมข้าง จักได้ม้างเมื่อมอน ย้อนพระภูธรต๋นป้อ มีใจ๋หม้อฟังเบา มืดมัวเมาบอดใบ้ บ่กึ๊ดใคว่กองธรรม เต้าฟังกำสุยเป้า แห่งพราหมณ์เฒ่าปโรหิตา จักเอาดาบมาฟันฟาด หื้อคอลูกขาดวำวาย นางคิงผาหน่อเนาก็นบก้มเกล้าอัญชลี ว่าข้าแด่พระหน่อผู้มีป้อไท้ ขอป้อได้ขุนนาง งดวางลาเว้นขาด อย่าฆ่าโอรสราชสายเมือง กั๋นเจ้าบุญเรืองมูบมู ข้าก็บ่อยู่เป๋นคน จักเป่าโยนเต้นใส่ในก๋องไฟใหญ่สับปัน หื้อดับขันธ์มวยมอด จอมเจ้ายอดสามิกา ข้าแด่พญาป้อเจ้าต๋นเป๋นเก๊าเวียงใจ๋ เป๋นสันใดนั้นโสด ป้อบ่โผดขุนนาง บ่ปิญาใฝ่เอื้อยังลูกหน่อเนื้อในต๋น นางต๋ามนยอดซอย คือนางนาฏน้อยจันตาเตวี อัญจุลีก้มเกล้าขาบไหว้เล่าหลายตี้ ก็มีหั้นแลนา สาธุจะนาเลย ศรัทธาตังหลายเหย จุผู้จุ่งตั้งใจ๋ฟังอยู่ยาวไปแลนา ตังสุตวาราจา อันว่าพญาเอกราชผู้ห้าวหาญปรา ฟังกำจ๋าร่ำถ้อยแห่งนางยอดซอยจันตาเตวี อัคคมเหสีเตี้ยมข้างแห่งหน่อเจ้าจ๊างจันตกุมาร ก็แสร้งจ๋าหวานตานต่อว่า ดูราสาไปหน่อสายเมือง ป้อบ่ใจ้จังนางบุญเรืองสาไป บ่ใจ้จังลูกหน่อไทยบุตรา ป้อหากปิญาลูกเต้ามากแต่เล่าเสมอกั๋น เต้าว่าป้อใจ๋หวั่นใฝ่คองใคร่ไปเกิดห้องตาวติงสา จึงหื้อราชปุริสาหนุ่มเฒ่า ยับลูกเต้าสายใจ๋นำมาไว้ต่อหน้า เปื้อเอาดาบลาสับฟัน เปื้อปู๋จายังกุณใหญ่ต๋ามฮีตแต่ไทยโบราณ อันปโรหิตาจารย์ผู้เฒ่า ได้บอกเล่าทูลสาว่าเป๋นบุญหนามากกว้าง หื้อสมใฝ่อ้างคะนิงหมาย ส่วนลูกญิงจายจุผู้อันได้มูบหมู่ดับขันธ์ ย่อมปากั๋นไปเกิดในจั๊นฟ้าเลิศปายบน มีตั๋วต๋นงามอาจ มีนางน้อยนาฏเตวธิดามากนำหนาแวดฟ้า จุค่ำเจ๊าเป๋นปริวาร สุขสำราญจื้นจอย ได้อยู่ในผาสาทสร้อยคำใสเนินนาย กันเต๊าจอมไตรเอกราช สุดเสี้ยงขาดราชองค์ก๋าน นางนงคราญสะใภ้ซ้ำขาบไหว้ทูลสา ว่าคันพญาป้อเจ้าจักฆ่าลูกเต้าสัจจัง จุ่งฟันยังม่อนน้อย หื้อกลาดกลอยเร็วปัน หื้อดับขันธ์คว่ำหน้าก่อนหน่อเจ้าฟ้าราชบุตรา กันนางกา กันสามิกามวยม้าง ข้ายังค้างเป๋นคน ก็จักเร่ร่นโศกเศร้า จุค่ำเจ๊าแลงงาย จึงขอต๋ายมวยมอด จอมเจ้ายอดสามิกา ข้ามรณามูบหมู่ ผาเสริฐกว่าอยู่เป๋นคนแลนา เอวังวุตเต กันนางจันตาเตวีสะใภ้ สุดเสี้ยงไขว้กำจ๋า เจ้าปราเอกราชผู้ห้าวหาญอธรรม ก็ไขกำต้านต่อว่า ดูราสะใภ้หน่อห่อใจ๋ นางอย่ามีใจ๋หม่นเศร้า ว่าผัวเป๋นเจ้ามรณา แม้นสามิกาต๋ายจากน้อง ผัวหากยังมี กันยามดีมาไขว้ ยามโจคใหญ่เติงมา ป้อจักอุสาภิเษกอดิเรกหวังหมาย ยกน้องจายหนุ่มเนา น้องแห่งเจ้าจันตะกุมาร หื้ออยู่สำราญฮ่วมซ้อน ต๋ามฮีตก่อนเดิมมา กันเจ้าปาราธิราชกล่าวเสียงขาดสุดกำ นางบุญนำยอดสร้อย ยินต่ำก้อยเหลือใจ๋ น้ำต๋าไหลอาบแก้ม ตุ๊กข์อิบแอมถมหน้า จึงทูลสาต้านต่อว่า ข้าแด่ป้อเหนือหัว กันว่าผัวแห่งข้าได้ความหน้าบำวาย ข้าก็จักต๋ายด่วนสั้น บ่อยู่มั่นยาวไป ผัวเตียมใจ๋มวยม้าง ข้าบ่อ้างคะนิงหมาย ว่าจักเอาใจ๋มาผู้อื่น มาโจมจื้นนอนใน บ่ใจ้ญิงจังไรใจ๋ถอย บ่ใจ้ญิงต่ำต้อยสามาน บ่ใจ้ญิงจัณฑาลถอยจ๊า กันผัวแห่งข้ามรณา ข้าก็จักกิ๋นยาปิดหาย หื้อต๋ายโดยง่ายบัดเดี่ยว บ่อั้นก็จักรีบเร็วเซาะไซ้ เอาเจื้อกเส้นใหญ่หว่านคอแล้ว เป่าลงหอผาสาท หื้อจีวิตขาดมรณา บ่อั้นก็จักดาแต่งไว้ ยังก๋องไฟใหญ่เร็วไว แล้วเข้าไปตี้ไกล เต้นเข้าใส่สับปัน หื้อดับขันธ์ตันบาด จีวิตขาดวำวาย หื้อยิ่งใจ๋ไก๋ไกล ลือเล่าไว้เมินนาน นางนงคราญยอดสร้อย ซ้ำร่ำถ้อยทูลสา ว่าขอพระปิต๋าเจ้าป้อ อย่าฆ่าหนอผู้บาน คือจันตะกุมารหนุ่มเนา ขอป้อเจ้าผู้มี จุ่งผานี้ผายโผด หื้อป๊นโต้ษมรณา ขอหื้อสามิกาแห่งข้าได้อยู่จะเมินนาน ได้อยู่สำราญ บ่ขาดในผาสาทคำใส แล้วนำข้าไปด่วนหาวกับหลานหน่อเต้าผู้ทอน คือวัสสลกุมารหน่อลา นำไปฆ่าสับปันหื้อดับขันธ์นอนแผ่ ดังลูกและแม่เรียงกั๋น แตนหน่อหอจันทร์อุปราช คือเจ้าน้อยนาถจันตะกุมารก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุยังจันตะกุมารจาดก ผูกถ้วนตี้ 8 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ก็ได้สดับตรับฟังยังพระสัทธรรมเตสนา จันตะกุมารจาดก ตี้ได้น้อมนำมาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังก็จบไป แถมผูกนึ่งอันเป๋นผูกถ้วนตี้ 8 แล้วก็ขึ้นผูกตี้ 9 มาได้แถมน้อยนึ่ง ก็เหลือแถมผูกป๋ายจะอวสานลง ในต๋อนนี้ก็ยังอยู่ในช่วงตี้ตางลูกสะใภ้ ตางลูกแต๊ ตางลูกบ่าว หลานบ่าว ก็ปากั๋นมาอ้อนมาวอนกับพญาทัศวดี เกี่ยวกับเรื่องตี้จะนำเอาโพธิสัตว์เจ้าจันตะกุมาร พร้อมด้วยตางญาติปี้น้องเครือญาติ ตลอดจ๋นเศรษฐี มหาเศรษฐี จ๊างม้างัวควาย เอามาเปื้อตี้ประกอบพิธีปู๋จายัน เปื้อหวังตี้จะขึ้นไปสู่สรวงสวรรค์จั๊นฟ้า ในต๋อนนี้บ่ว่าจะเป๋นเมีย บ่ว่าจะเป๋นลูกญิง บ่ว่าจะเป๋นหลาน ลูกตั๋วเก่าก็พร่ำพรรณนาต่างๆ นานา ขออภัยโต้ษ และก็บ่หันตวยเกี่ยวกับพิธีกรรมอันนี้ ซึ่งบ่ใจ้เป๋นหนตางตี้จะนำปาไป ยกเว้นถ้าเฮาสร้างบุญสร้างกุศลไว้เต้าอั้น เถิงจะไปรอด แต่นี้ป้อจะสร้างบาปสร้างกรรม กั๋วว่ามันเป๋นหนตางไป โพธิสัตว์เจ้าจันตะกุมาร เมื่ออ้อนวอนจาใดป้อก็บ่ยอม ก็เลยไปกราบล่ำลาแม่ ขออโหสิกรรมว่าในระหว่างตี้อยู่ตวยกั๋นมานั้น อาจจะมีอะหยังตี้ผิดพ้องหมองใจ๋ ล่วงล้ำก้ำก๋าย โดยก๋าย โดยวาจ๋า โดยจิต โดยใจ๋ ขอขมากรรมต่อแม่ ขอหื้อแม่อโหสิกรรมหื้อ แม่ก็บอกว่า โอ้ ตั้งแต่ลูกเกิดมา จ๋นน้อยเถิงใหญ่นี้ บ่เกยมีอันใดเยียะหื้อแม่เจ็บจ๊ำน้ำใจ๋ มีแต่เยียะหื้อแม่มีความสุขใจ๋ ในช่วงนี้ต๋อนนี้ต่างก็ก่ำลังร่ำริร่ำไร แม้กระทั่งหลาน แม้กระทั่งลูกก็ไปอ้อนวอน สุดท้ายพญาเจ้าเมืองทัศวดีจะกึ๊ดจาใด จะตัดสินเหมือนเดิม หรือจะมีก๋านเปลี่ยนแปลง ก้อยติดต๋ามฟังกั๋นในผูกต่อไปเน่อ ในเรื่องของจันตะกุมารจาดก อันเป๋นพระจาติตี้เจ็ดในจ๋ำนวนทศชาติ คือพระเจ้า 10 จาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ได้น้อมนำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง วันนี้ก็ขอโป่งวางไว้เต้าอี้ก่อนเนาะ เวลาก็ใก้จะหมด เหลือเวลาแถมน้อยเดียว เฮาจะได้ปบปะกั๋นในรายก๋าน ในก๋านอู้จ๋าประสานหน้าไมค์ ปอควรแก่กาลเวลา ดังตี้ได้ปฏิบัติกั๋นมากู้วันเน่อ วันนี้กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าเน่อ หลายรูปหลายองค์ ตะกี้หันแวบๆ ไปก็หลายองค์ บ่ได้ตั๊กได้ต่อ ตี้ได้เข้ามาชมในตางเฟซบุ๊ก แต่ต๋อนนี้ตี้ปรากฏหน้าจอ โยมอรพิน ใจธิกร ก่ำลังฮับชมอยู่ ยกมือสาธุท่วมหัว อนุโมทนาตวยเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมตางเฟซบุ๊ก เฟซไลฟ์ ก็ดังตี้ได้กล่าวเน่อ วันนี้วันพระวันศีล อยู่บ้านอยู่จอง ปอเฮาหยุด ก็หยุดเชื้อเพื่อชาติ เมื่อก่อนนี้ รวมกันเราอยู่ แยกหมู่เราตาย แต่ปัจจุบันนี้ต้องแยกหมู่เฮาสบาย ถ้ารวมกันแล้วเราจะตายหมู่ เนี่ย โลกมันปิ้น โลกมันเปลี่ยนแปลงไป ญาติโยมตังหลาย สำเตื้ออาตมามากึ๊ดนั่งกึ๊ดคนเดียวว่า เอ๊ะ คนเฮานี่ก็ จะว่าได้ฮะ หาวิธีจะเอาตั๋วรอด จ๋นวิธีใดตี้จะรอด หาวิธีป้องกั๋น ย้อนกล่าวไป อันนี้นึกเอาเล่นๆ นะ ย้อนกล่าวไป เมื่อบ่กี่ปี๋ตี้ผ่านมา โรคไข้หวัดนกตี้ระบาดอะ โอ้ พอเปิ้น ไก่ นกต่างๆ ก๋ำจัด แม้แต่ไก่ เป็ด หมู่นี้ เอาใส่กระสอบ ขุดหลุม ยู้ลงลุ่มๆ ดิ้นยุ่นๆ ยานๆ ใช่ เพราะอะหยังโยมว่า กั๋วไข้หวัดนกระบาด หาวิธีก๋ำจัด โรคไอ้โควิดนี่ก็เหมือนกั๋นนี่ ลองถ้ามันไปเกิดในหมูในหยังกั๋นนะ เรียบร้อย แต่วันนี้มันเกิดในคนนะ ไข้มันหายโวย อันนี้ถ้าเป๋นไข้มันหายโวย เอาใส่กระสอบลงอย่างหมูอย่างไก่ถ้าดีกะ มันจะเสี้ยงโวย อันนี้อู้เล่นบ่ได้เน่อ เนี่ย อันนี้มันเกิดในคน นี่หยังบ่ได้ แต่ถ้าเป๋นโรคไข้หวัด โรคหมู โรคห่า โรคกับสัตว์นี่นะ บ่เหลือละ ก่อนนี้ไก่ต๋ายเป๋นล้านๆ ตั๋ว ตังเมืองจีน ตังเมืองโป้โทรสั่งปราบปราม แต่อันนี้มันเกิดในคน จะเอาคนไปเยียะอั้นก็บ่ได้ ก็ต้องหาวิธีค้นคว้าหาวัคซีนมา ถ้ามองเป๋นสัจธรรมก็อันเนี้ย ความเห็นแก่ตั๋ว กั๋วต๋าย ตั๊ดตั๋วเฮา ตั๊ดเป๋นคนนี่ก็กั๋วต๋าย บางทีมันเกิดกับสัตว์นี่ เมียเอายาไปฉีดเปิ้น ยู้ลงขุมหมด กับตาลปัตรอะ ถ้ายังกึ๊ดคนเดียวนะ ถ้าเป๋นโรคนี้ไปเกิดกับสัตว์เนี่ย บ่เหลือละ เรียบร้อย แต่นี่มันเกิดกับคน แต่จะใดก็ต๋ามเนาะญาติโยม อันนี้อู้แต๊พ่องเล่นพ่อง ลองมาเอาไปเยียบเอาไปก่อนเนาะ วันนี้ อะหยังก็ เมื่อก่อนนี้ถ้าโรคไก่ ก็ก่อนว่าไก่เป๋นห่าเนาะ ถ้าโรคไก่มันระบาดต๋ามบ้านหั้นนะ เมียไก่บ้านนั้นโดนหมด เจ้าหน้าตี้ ไอ้กรมควบคุมโรคมันไล่เยียบไปหมด อย่างเพลงนั่นน่ะ เอาไก่ไปซ่อนก็ยังโดนน่ะ ถ้าเป๋นอย่าง ประเด็นถ้าคนสมมุติบ้านวังสิงห์คำนี่ติดอีกเนาะ เมียเนาะ เปิ้นจะเอาไปลงหลุมหมดอะนะ เปื้อป้องกั๋นเชื้อ แต่นี้เยียะบ่ได้ เพราะคนเนาะ มันบ่ใจ้สัตว์บ่ได้ ก็จะใดก็หื้อป้องกั๋นเนาะ ตะวา ก็ตะคืนก็ว่าตะวาเนี่ย ทราบข่าวมาแหมเมาะ ตี้หวาดระแวง ตี้กั๋วกั๋นตี้สุดก็คือโควิดสายพันธุ์อินเดีย แต่ตอนนี้ไม่ต้องกลัว มันมาเรียบร้อยแล้ว สคบ ก็ประกาศรับว่ามาเรียบร้อยแล้ว อันนึ่งจะไป อันนึ่งจะมา อันนึ่งจะมา อันนึ่งจะไป หมุนเวียนกั๋นไปอย่างนี้ ต่อจะใดก็ต๋ามเนาะ ก็ยังประมาทไม่ได้ ถึงแม้จะมีวัคซีนวัคหยังมา ก็ดูแลตั๋วเก่าเฮาหื้อดีตี้สุดเนาะ ฝากฝังไว้ตวย เอาละ พร่ำไปนักๆ ก็กั๋วกั๋นนัก แต่จะไปตระหนก จะไปกั๋วเกินไป อยู่กั๋นไป หากแม้นอะไรจะเกิด มันก็เกิด ตะวาก็ ตะคืนผ่อข่าว อะหยัง ตางกรุงเทพฯ ตุ๊เจ้าก็เป๋นนั่นนะ วัดอะหยังก็เนี่ย ห้วยขวางก็หยัง ลืมไปละ เป๋นคืนเดียว เรียบร้อย เข้าเตาไปปู้นละ ในวัดก็ต้องเบรก ต้องสกัด เนี่ย มันมาโวยไปโวยเนาะ ดูแลสุขภาพกั๋นตวย ก่อนตี้จะได้อนุโมทนา อู้จ๋าหน้าไมค์ก็ ขอขอบคุณบุญกุศลกับญาติโยมเนาะ ตะวา แฮปปี้เบิร์ธเดย์ วันเกิดของโยมอารีรัตน์ แสนศรี หรือน้องหนิง พร้อมกับโยมแม่ได้มาทำบุญ ถวายสังฆตานทำบุญตี้วัด ก็อนุโมทนาบุญขอบคุณตวย แล้วก็โยมปี้ดวงนภา ปากกล้า ก็ได้ร่วมบริจาคสมทบในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ บูรณะพระธาตุเจ้าเจดีย์ตวย อนุโมทนาบุญขอบคุณกับโยมป้อศรี แม่เพียร ชัยพนัส บ้านก๋องขิง อนุโมทนาบุญขอบคุณกับแม่จันดี นายสมบูรณ์ เตชะ ร่วมบริจาค 200 บาท อุทิศกุศลหื้อป้อถา แม่ทา หงส์นวล อันนี้บ้านต้นโจกหลวง โยมเสน่ห์ โยมส่องแสง จินารักษ์ ชินารักษ์ โยมณัฐพร โยมอังคณา ชินารักษ์ โยมนิยุทธ โยมวันเพ็ญ ชัยวงศ์ นี่ศรีดอนมูล สารภี ตานไว้ปะหน้า โยมแม่อำพร วงศ์ชัย อันนี้ต้นโจกหลวง อุทิศกุศลหื้อนายเจนนิพิษ วิเศษสิริโสภณ 600 บาท โยมรุ่งตะวัน โยมวีรกร เดิมพัน 200 บ้านต้นโจกหลวง ป้ออุเทน ดีมาก บ้านดอนตัน แม่ริม 100 บาท อนุโมทนาสาธุเน่อ ขอบคุณตวย แล้วก็มีโยมนพวรรณ ศรีวิชัย บ้านศรีดอนชัย 300 บาท ก็เดี๋ยววันพูกก็จะได้เอามาประกาศซ้ำตังเก๊าๆ มาแหมกำ ตี้ญาติโยมได้มาหื้อมาฮอมกั๋น ขอบคุณอนุโมทนาบุญตวย ต๋อนนี้ก็เปิดสายบุญไปเรื่อยๆ สาธุชนญาติโยมท่านใดมีเจตนาอยากจะร่วมเน่อ ในโครงการพัฒนาวัด ถึงแม้จะเป๋นยุคโควิด แต่เฮาบ่วิดก๋านสร้างบุญสร้างกุศล โดยมีเจ้าภาพเจ้าศรัทธาเก๊า เจ้าศรัทธาใหญ่ ซึ่งเป๋นปฐมฤกษ์เบิกฟ้านำบุญ หื้อกับญาติโยมศรัทธา ก็คือโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่ง แม่เลี้ยงนาง สุสิงห์คำ มหาอุบาสกอุบาสิกา วัดวังสิงห์คำนี้ ได้เป๋นผู้ริเริ่มก่อเก๊าหื้อในก๋านบูรณะปฏิสังขรณ์ ก็อนุโมทนาบุญตวย แต่ว่าขอบคุณอนุโมทนาบุญกับโยมแม่จันดี วิสุทธินันท์เน่อ แล้วก็น้องนัท ได้นำภัตตาหารมาถวาย ก็ขอขอบคุณอนุโมทนาบุญตวย เหลือเวลาแถมหน้อย เอ้า ใผจะอู้จะเอ่ยจะจ๋าประสานหน้าไมค์เข้ามาได้เน่อ 081 783 6540 โยมอรพิน ใจธิกร ฟังอยู่ หลวงปี้แดน ตุ๊ปี้แดน ก่ำลังติดต๋ามฮับชมอยู่ กราบขอบพระคุณเน่อ สายแรกวันนี้จากไหนเอ่ย เจริญปอน ไหว้สาพระเจ้า เออ เจริญปอน พ่อวุฒิชัยครับ ฮะ พ่อวุฒิชัยบ้านโป่งป่า อะหยังก่อ ครับ พ่อวุฒิชัยนะครับ เออ ว่าใด บ้านโป่งป่า ว่าใด ครับ ก็มาฟังธรรมของท่านพระครูก็ม่วนดีเนาะ ป้อวุฒิชัย ครับ คอกหมูป่าสันทรายเนาะ ครับ เออ สันทรายครับผม สาธุ อนุโมทนาเน่อ ครับ แจ้งมาก็ฟังแล้วสวดบท สวดพระสูตร รัตนสูตรนะครับ เก้าจบ เออ ครับ ดีละ ดีละ โมทนาสาธุเน่อ ครับ เจริญปอน อ้าว เจริญปอน ฮัลโหล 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 โอ้ ยังดักปิ้ง อ้าว สายมันบ่ออกอากาศ อ้าว เคลียร์ก่อน เข้ามาใหม่เน่อ สายมันหวั่นกั๋นเบ้อๆ เบ้อๆ เอาละ เคลียร์หื้อเรียบร้อย ว่าง อ้าว เจริญปอน เข้ามาได้เน่อ 081 783 6540 เจริญปอน เจ้า เจ้า บ้านนาหึกเจ้า เจ้า นาหึกเจ้า ว่าใดเจ้า เจ้า ฟังตึงวันเจ้า ฟังตึงวันเจ้า เจ้า สาธุ ท่านกั๋วกับโควิด บ่กั๋ว กั๋วเงินหวิด กั๋วเงินหวิด เออ จะแป๋งวัดแป๋งวาเงินหวิด สวดมนต์นะคะ ฮะ โควิดนี่ แม่ได้ไปสวดมนต์ตี้วัดนาหึกละ เออ เป๋นหยัง อยู่บ้านสวดก็ได้เน่อ เจ้า อยู่บ้านสวดตึงวัน เปลี่ยนทิศทางแล้ว เออ สาธุ สาธุเน่อ อนุโมทนา เจ้า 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 อ้าว เจริญปอน เสือใต้ว่าได้ เจ้า ฟังอยู่เจ้า วันนี้มีหลายโรค โรคระบาดหนัก วันหยุด เสาร์กับอาทิตย์จะเข้าไปเจ้า ได้ ไม่มีปัญหา เดี๋ยวเซาะของฝาก ถวาย ได้ ได้ สาธุ อนุโมทนา จะไปดูแล้วยังอะเจ้า อะหยังอะ องค์พระอะเจ้า โอ้ มันไปแล้วได้แม่ ปิดทองแล้วละกาเจ้า เออ บ่ได้สักแผ่นได้แม่ ตางบิดอยู่ เออ ยังกะเจ้า ตางมันบิดอยู่ เจ้า เออ เปิ้นก่ำลังขัดแต่งอยู่ ยังบ่แล้วเตื้อ เป๋นหยังเจ้า เออ เออ สาธุ พอดีจะไปทำบุญ หลายวัดอยู่ อนุโมทนา สาธุเน่อ เจ้า เจริญพร สาธุ สาธุ เจ้า เปิ้นก่ำลังขัดอยู่ ยังบ่ได้เป๋นสักองค์ แต่ อ้าว เจริญปอน ป้อเลี้ยง โอ้ย สาธุ เออ เสียงตรงเหมือนเป่าบุญจีน มีตี้ไหนพ่อไหม เออ มาครูเอาเลย อยู่ไหนเนี่ย ลิงก์ไปไก๋มาเนี่ย วันนี้ลิงก์ก็ วันนี้วันเดียววันก๋าน วันนี้วันก๋าน โอ้ โห ลิงก์เนาะ เออ วันพูกลิงก์ไก๋อยู่ แต่ โอ้ ปุ๊กเป็นไร ไปต่างประเทศเนาะ ไปบุญบารมีของต้านได้ดีมีสุขเน่อ เออ โอ้ ดี วันนี้ไหว้สาครับ หื้อกำลังใจ๋เน่อ อนุโมทนาบุญเน่อ บุญ ไหว้สาครับ ไหว้สาครับ ขอบคุณกับป้อเลี้ยงเน่อ เป๋นห่วงได้โทรมาร่วมรายก๋าน อ้าว เจริญปอน สายต่อไป เจ้าลุง ว่า ฟังอยู่เน่อ วันนี้นะ ฟังอยู่ตี้ไหน ครับ อยู่ตี้วัดดอยสะแกงน่ะเจ้า อ๋อ เมาก็นอนสะแกงฮะ บ่ปิ้นคว่ำปิ้นหงายพ่อง กั๋วโควิดอยู่ต้าน เออ สะแกง สาธุ อนุโมทนา เจ้า เจริญปอน อ้าว สายต่อไป เข้ามาเน่อ วันนี้มีตี้ไหนแหมพ่อง วันนี้ลิงก์ไปตางหนองก๋าย ลิงก์มาในเมือง แล้วก็ปู๊นไปแผวเจียงฮาย ไปแผวลำปาง มีแหมก่อ เวลาใก้จะหมดแล้ว ขอบคุณป้อครูณัฐพรหมเสน แชร์บุญไปละ ขอบคุณเน่อป้อครูเน่อ บุญฮักษาเหมือนกั๋น อ้าว เจริญปอน ว่า นมัสการต้านเจ้า อันนี้แม่สุพัฒน์นะเจ้า เออ แต่อันต้านวันนั้นวันศุกร์ แม่ได้โอนสตางค์ไปหื้อต้านแล้วนะ ได้ฮับไปยังเจ้า มัน ประมาณ 3 โมงป๋าย ฮะ มันตึงไหลเข้ามาโล่ๆ อ่ะ วันละแสนสองแสนก็ต้องไปพ่องผู้ ของแม่ ของเจ้า วันศุกร์ 3 โมงป๋ายเนี่ยเจ้า อ๋อ แม่ฮอมอะหยังก่อ แม่ฮอมอะหยัง ไอ้ ปิดพระเจ้าทองคำ 500 แล้วก็ไม้กำ 500 เจ้า อ๋อ ไม้กำ ปอกกำ เจ้า ปี๋ใหม่ละ แล้วไปละ เจ้า แล้วก็แม่ฮอมเพิ่มอันปิดทองอันน่ะ หลวงพ่ออะหยังอ่ะ อันนี้แหม 300 ต้าน รวมเป๋นกี่หมื่น เป๋น 13,000 อ๋อ เออ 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 เจ้า แม่วันศุกร์นี่เจ้า สาธุ เดี๋ยวถ้าจะเช็คผ่อ เจ้า อันนี้แม่จะฮอม อันนี้ อันนั้นแม่ฮอมไปแล้วเนาะ อันนี้แม่จะฮอม เดี๋ยวค่อยจะโอนเพิ่นเนาะ ฮอมหยัง อะหยังก็ ปิดอะหยังก็เจ้า พระธาตุ พระธาตุนั่นน่ะ ปิดทองบูรณะพระธาตุ ตวยป้อเลี้ยงส่ง เจ้า เจ้า แม่ฮอมหั้น 300 นะต้าน เออ ครอบครัวเจ้า อ๋อ อนุโมทนาเน่อ อ๋อ อันนี้อันใหม่นะต้านเนาะ เออ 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 สาธุ เจ้า เจ้า สาธุ เจ้า อนุโมทนา เวลามันน้อยเนาะ เจ้า สาธุ เจ้า เจ้า เจริญปอน ขอบคุณครับ แม่สุพัฒน์ เอี่ยมเจริญ ร่วมโมทนาปิดทอง ร่วมบูรณะพระธาตุเจ้าแหม 300 ขอบคุณเน่อ เอาละ เวลาหมด หมดเวลาพอดีเนาะ จะต่อไปแหมก็บ่ได้ละ เดี๋ยวรายการอื่นเปิ้นจะรอ ก็ขอขอบคุณอนุโมทนาบุญกับสาธุชนญาติโยมทุกท่านเน่อ ตลอดจนครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ ตี้ได้เข้ามาชมทั้งจากเฟซบุ๊กก็ดี ฟังจากตางวัดก็ดี หรือตี้ได้เปิดวิทยุ เปิดเครื่องเสียงต๋ามสายภายในวัด หื้อญาติโยมฮับฟังก็ดี ขอบพระคุณท่านผู้อำนวยการสถานีวิทยุทุกๆ สถานี บ่ว่าจะเป๋นวัดหนองก๋าย บ่ว่าจะเป๋น CM77 บ่ว่าจะเป๋นตางพุทธศาสนาเจียงฮาย คลื่น 96 และแม่ข่ายหลัก 104 ในเมตตาต้านเจ้าพระครูสมุห์วิศวัตร วรกิจโจ วันนี้ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ภิกษุสามเณร และญาติโยมศรัทธาไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง